아빠가 장작을 또 많이 구해오셨다. 자, 던진다, 받아. 네 아버지, 장작도 잘 쌓아보겠습니다. 장작 한번 쌓아봤으니까 좀 더 잘할 수 있을 것 같아요. 게다가 이번 장작은 크기가 일정해서 쌓기가 정말 편리하네요. 그 나무 토막 쌓는 게임 젠가 아시죠? 그거 하는 느낌이에요. 아주 정갈하고 보기 좋네요. 이날은 혼자서 쌓았는데 가지고 오고 갖다 놓고 좀 힘들더라고요. 그래도 해야죠. 끝내야지. 우리가 이제 따뜻하게 불을 지피면서 살 거 아닙니까? 드디어 끝! 짜잔! 내가 쌓은 장작! 옷도 겁나 더러워졌는데 뿌듯해요. 저희를 계속 보고 싶으시다면 구독 한번 부탁해요.